ఈ ల్యాండ్ నుంచి మా డ్రీమ్ హోమ్ ఎలా బిల్డ్ అవుతుందో డాక్యుమెంట్ చేద్దాం. హలో గైస్, మా ఇల్లు కన్స్ట్రక్షన్ సిరీస్లో ఇది డే 4. ఈరోజు మేము బోర్ వేపిస్తున్నాం. ఈవినింగ్ అరౌండ్ 7 to 7:30 మధ్యలో లారీస్ అయితే వచ్చాయి. ఆల్మోస్ట్ 8 PMకి బోర్ వర్క్ కూడా స్టార్ట్ చేసాం. అండ్ హానెస్ట్లీ ఈరోజు మూమెంట్ మాత్రం మా లైఫ్లో చాలా స్పెషల్గా మిగిలిపోయింది. ఎందుకంటే జస్ట్ 50 feet దగ్గరే వాటర్ వచ్చాయి. ఆ మూమెంట్లో మా డాడీ ఫేస్లో చూసిన హ్యాపీనెస్, నా లైఫ్లో ఫస్ట్ టైం అలాంటి ప్యూర్ హ్యాపీనెస్ చూశాను. ఆయన కళ్ళలో వాటర్ కూడా వచ్చాయి. ఇయర్స్ నుంచి కలగన్న ఇల్లు ఇప్పుడు స్లోగా రియాలిటీ అవుతున్న ఫీలింగ్ అందరికీ వచ్చింది. తర్వాత బోర్ని 150 feet వరకు వేసి స్టాప్ చేశాం. బెస్ట్ పార్ట్ ఏంటంటే వాటర్ లిటరల్లీ ఫౌంటైన్లా బయటికి రావడం. అది చూసి అక్కడ ఉన్న వాళ్ళంతా షాక్ అయ్యారు. అండ్ ఎట్ ది సేమ్ టైం నేను ఇంకా ఎగ్జైట్ అయ్యాను. ఫైనల్గా డే అయితే ఫుల్ హ్యాపీనెస్తో ఎండ్ అయిపోయింది. ఈ రోజుకైతే ఇంతే. స్టే ట్యూన్ ఫర్ నెక్స్ట్ రీల్ అండ్ బీ పార్ట్ ఆఫ్ అవర్ జర్నీ.